హాయ్ ఫ్రెండ్స్, ఈరోజు క్లాస్లో వచ్చేసి మనం బోట్ నెక్ బ్లౌజ్ని ఎలా స్టిచ్ చేసుకోవాలి అనేది చూద్దాం. ఆల్రెడీ ముందు క్లాస్లో బోట్ నెక్ బ్లౌజ్ని కట్ చేసి పెట్టుకున్నాం కదా, సిల్క్ శారీతో వచ్చిన బ్లౌజ్ పీస్. దానిని చాలా సింపుల్గా విత్ టిప్స్తో ఎలా స్టిచ్చింగ్ చేసుకోవాలి అనేది ఇప్పుడు చూసేద్దాం. మన ఈ వీడియోని స్టార్ట్ చేయబోయే ముందుగా మన ఈ వీడియోని ఫస్ట్ టైం చూస్తున్నట్లయితే మన ముద్ర వీడియోస్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ బటన్ని జస్ట్ అలా క్లిక్ చేసి దాని మీద ఆల్ ఆప్షన్ని సెలెక్ట్ చేయండి. అప్పుడే మనం కొత్తగా ఎప్పుడు వీడియోస్ అప్లోడ్ చేసినా ముందుగా మీకు నోటిఫికేషన్ వస్తుంది. వీడియో నచ్చితే లైక్ చేయండి, అలానే షేర్ చేయండి. ఇప్పుడు మనం చాలా సింపుల్గా బోట్ నెక్ బ్లౌజ్ని ఎలా స్టిచ్చింగ్ చేయాలి అనేది చూసేద్దాం. ఇది కూడా బ్యాక్ పార్ట్లో బోట్ నెక్, అలానే ఫ్రంట్ పార్ట్లో నార్మల్ కటింగ్ వచ్చేస్తుంది. నార్మల్గా డీప్ నెక్, షేప్ బెల్ట్ వచ్చేలాగా వస్తుంది. ఇప్పుడైతే స్టిచ్చింగ్ ప్రాసెస్ని చూసేద్దాం. ఫస్ట్ వచ్చేసి మనం ఈ బ్యాక్ పార్ట్ పీస్ని తీసుకుందాం. బ్యాక్ పార్ట్ పీస్లో ఫస్ట్ ఈ బ్లౌజ్ పీస్ని తీసుకోవాలి. బ్లౌజ్ పీస్ రాంగ్ సైడ్ పైకి వచ్చేలా పెట్టుకోవాలి. ఇలా పెట్టుకున్న తర్వాత ఇప్పుడు లైనింగ్ పీస్ని తీసుకొని ఈ పీస్కి పై వైపున ఈ లైనింగ్ పీస్ని పెట్టుకోవాలి. ఇలా పెట్టుకున్న తర్వాత ఇప్పుడు మనం చుట్టూ కుట్టు వేసేసుకోవాలి. ఇక్కడే కొంచెం టఫ్గా అనిపిస్తుంది. అంటే ఈ జాయింట్ చేసుకునే దానిలో మనకి ఈ బ్లౌజ్ పీసు లైనింగ్ పీసు మధ్యలో ఎక్కడ గ్యాప్ రాకుండా, ముడతలు రాకుండా నీట్గా చేసుకున్నాము అంటే ఇక మిగిలిన స్టిచ్చింగ్ జాయిన్ చేయడం ఈజీ అయిపోతుంది. ఇలా జాయిన్ చేసుకునేటప్పుడు ఆల్రెడీ అలవాటు ఉన్న వాళ్ళు అయితే ఒకేసారి డైరెక్ట్గా జాయిన్ చేసేయచ్చు. లేదు కొంచెం జారుతుందేమో అని భయంగా అనిపిస్తే కనుక మీకు సింపుల్ టెక్నిక్ ఏంటంటే అక్కడక్కడ పిన్స్ పెట్టేసుకోవచ్చు. ఇక్కడ నెక్ దగ్గర, నెక్ రౌండ్స్, ఇక్కడ నడుం లూజ్ దగ్గర మధ్యలో పిన్స్ పెట్టేసి ఆ తర్వాత మనం జాయింట్ చేసుకున్నామంటే అప్పుడు మనకి మధ్యలో ఎక్కడ ముడతలు రాకుండా నీట్గా వస్తుంది. అది ఒక ప్రాసెస్. లేదు పిన్స్ పెట్టాలంటే కుట్టడానికి సరిగ్గా వస్తుందో లేదో, సమయానికి పిన్స్ లేవు కదా అని అనిపిస్తే కనుక ఇంకొక సింపుల్ టెక్నిక్ ఏంటంటే దీనికి, అంటే ఇది బిగినర్స్కి మాత్రమే, ఆల్రెడీ వచ్చిన వాళ్ళకైతే దీంతో అసలు అవసరం లేదు. ఇక్కడ నుంచి ఫస్ట్ ఇలా పెట్టేసుకొని మిడిల్లో ఒక కుట్టు వేసేసేయండి. ఇలా కుట్టేస్తే ఇక పైపాటి పైన, కింద పాటు కింద ఇక జరిగే అవకాశం అసలు ఉండదు కదా. ఇక మనకు అస్సలు జరగకుండా ఉంటుంది. ఫస్ట్ ఇలా అడ్డంగా ఒక కుట్టు వేసేయండి. అడ్డంగా ఒక కుట్టు వేసేసిన తర్వాత ఇక్కడ షోల్డర్ జాయింట్ దగ్గర, ఇక్కడ షోల్డర్ దగ్గర 2 కుట్లు వేసేసేయండి. ఇక అస్సలు జరగదు. ఇలా ఫస్ట్ 2 కుట్లు వేసుకున్న తర్వాత ఆ తర్వాత చుట్టూ కుట్టు వేసేసుకొని మధ్యలో వేసిన ఈ కుట్లు ఇప్పేసేయండి. అప్పుడు ఇక మధ్యలో ఎక్కడ ముడతలు రాకుండా, లూజ్ రాకుండా చాలా నీట్గా వస్తుంది. ఈ పీసు అలానే ఫ్రంట్ పార్ట్ పీసులు కూడా ఇదే విధంగా జాయిన్ చేసేసుకోవచ్చు. ఇప్పుడైతే మనం ఈ పీస్ని జాయిన్ చేసుకుందాము. ఫస్ట్ వచ్చేసి ఈ చివరన జాయిన్ చేసేసుకుందాము. మనకి నెక్ వైపు నుంచి జాయిన్ చేయొచ్చు, లేదంటే ఈ చివరి వైపు నుంచి కూడా జాయిన్ చేసేసుకోవచ్చు. ఇలా ఇంతవరకు జాయిన్ చేసిన తర్వాత ఇప్పుడు ఈ క్లాత్ని ఒకసారి సరి చేసుకోవాలి. సరి చేయకుండా కుట్టామంటే మొత్తం ముడతలుగా వచ్చేస్తుంది. ఇలా ఇంతవరకు కుట్టిన తర్వాత ఈ క్లాత్ని ఇలా తిప్పుకొని ఇప్పుడు ఒకసారి మరలా మధ్యలో ఎక్కడ ముడతలు లేకుండా సరి చేసుకోవాలి. ఈ రౌండ్లు తిరిగే దగ్గర కొంచెం కేర్ఫుల్గా చూసుకోండి. ఈ రౌండ్ తిరిగే దగ్గర ఒకేసారి స్పీడ్గా కుట్టేయకుండా క్లాత్ని ఇలా అడ్జస్ట్ చేసేసి ఆ తర్వాత చివరి వరకు కుట్టు వేసుకోండి. ఇలా క్లాత్ను తిప్పే ప్రతి చోట ఎక్కడా ముడతలు లేకుండా చూసుకోవాలి. ఇలా జాయిన్ చేసుకున్న తర్వాత ఒక్కసారి ఇటువైపుకి తిప్పి చెక్ చేసుకోండి. మధ్యలో ఎక్కడైనా ముడతగా అనిపిస్తుందా బ్లౌజ్ పీసు, లేదంటే ముడతలు ఏమీ లేకుండా నీట్గా వచ్చిందా అనేది ఒక్కసారి చెక్ చేసుకొని, ఒకవేళ ఏమైనా ముడతగా అనిపిస్తే కనుక క్లాత్ మరలా ఒకసారి ఎక్కడ ముడత వచ్చిందో చూసుకొని
ఆ ముడత వచ్చిన దగ్గర ఆ కుట్టు విప్పేసి అటువైపున కొంచెం ఇలా లూజుని సరి చేసుకొని మరలా కుట్టు వేసేసుకోండి. ఇలా ఒకసారి చెక్ చేసుకున్న తర్వాత ఎక్స్ట్రా పీస్ని కట్ చేసుకుంటే ప్రాబ్లం లేదు. అలా కాకుండా ఒకేసారి ఎక్స్ట్రా పీస్ కట్ చేసాము అంటే ఒకవేళ ముడత వచ్చింది అన్న ఇక మనం చేయడానికి ఏమీ ఉండదు. కాబట్టి ఇలా ఇంతవరకు జాయిన్ చేసేసి చెక్ చేసుకున్న తర్వాత ఇప్పుడు మనం ఈ చుట్టూ ఉన్న ఎక్స్ట్రా పీస్ని కట్ చేసేసుకోవాలి. ఇలా చుట్టూ ఈ ఎక్స్ట్రా పీస్ని కట్ చేసి పెట్టాను. ఇప్పుడు ఈ పీస్ని ఎలా అయితే జాయిన్ చేసామో ఇదే విధంగా ఫ్రంట్ పార్ట్లో కూడా 2 పీసుల్ని జాయిన్ చేసేసుకోవాలి. ఒకసారి చెక్ చేసుకొని మధ్యలో ఎక్కడ ముడతలు ఏమీ లేకుండా ఇలా చూసుకొని చుట్టూ జాయింట్ వేసేసుకొని ఎక్స్ట్రా పీసుల్ని కట్ చేసి పెట్టుకోవాలి. ఇలా ఇంతవరకు ఈ పీసుల్ని ప్రిపేర్ చేసిన తర్వాత ఇప్పుడు మనం బ్యాక్ పార్ట్లో బ్యాక్ డాట్స్, బ్యాక్ బెల్ట్ వేసేసుకుందాము. సిల్క్ బ్లౌజులకి మనకి లైనింగ్ పీస్తో పాటుగా ఉండదు, ఈ క్లాత్ జరుగుతుంది. కాబట్టి లైనింగ్ పీస్కి మధ్యలో ఈ బ్లౌజ్ పీస్కి గ్యాప్ వచ్చిందా ఒకసారి చెక్ చేసుకొని 2 పీసులు సమంగా ఉండేలా చూసుకొని ఈ డాట్స్ వేసుకోవాలి. ఇలా ఈ డాట్స్ వేసిన తర్వాత బ్యాక్ బెల్ట్ని జాయిన్ చేసుకోవాలి. ఇలా వేసుకున్న కుట్టు మొత్తం అంతా స్టిచ్చింగ్ అయిపోయిన తర్వాత ఈ లూజ్ కుట్టు తీసేసి ఇక్కడ హెమ్మింగ్ చేసేసుకుంటే సరిపోతుంది. ఇప్పుడు వచ్చేసి మనం ఫ్రంట్ పార్ట్ని తీసుకోవాలి. ఫ్రంట్ పార్ట్ని తీసుకొని ఫ్రంట్ పార్ట్లో డాట్స్ వేసేసుకోవాలి. ఇలా డాట్స్ వేసిన తర్వాత ఇప్పుడు మనం షేప్ బెల్ట్ని జాయిన్ చేసుకోవాలి. షేప్ బెల్ట్ జాయిన్ చేయడానికి ఫస్ట్ లైనింగ్ పీస్ తీసుకోవాలి. ఈ లైనింగ్ పీస్ పై వైపున షేప్ బెల్ట్ పీసు, ఈ పీస్కి పై వైపున బ్లౌజ్లో కట్ చేసిన ఈ షేప్ బెల్ట్ పీస్ని పెట్టుకోవాలి. ఇలా పెట్టుకొని మనం కుట్టు వేసుకోవాలి. ఇలా కుట్టు వేసిన తర్వాత ఈ పీస్ని ఇలా పై వైపునకి లోపల వైపున జాయింట్ చేసిన ఈ లైనింగ్ పీస్ ఇలా పై వైపునకు తీసుకొని ఈ పై వైపున కుట్టు వేసేసుకోవాలి. ఇలా కుట్టు వేసుకున్న తర్వాత ఇప్పుడు ఎక్స్ట్రా క్రాస్గా ఉన్న ఈ పీస్ని కట్ చేసుకోవాలి. మనకి బ్లౌజ్లో మరీ ఎక్కువ క్రాస్ ఉన్నా కూడా బ్లౌజ్ స్టిచ్చింగ్ అంత నీట్గా అనిపించదు. కాబట్టి ఈ క్రాస్లు ఏమైనా ఉంటే ఇక్కడ కట్ చేసేసుకోవాలి. రెండు వైపులా కట్ చేసుకున్న తర్వాత ఈ చివరన ఈ బ్లౌజ్ పీస్కి పైన జాయిన్ చేసాం కదా, ఈ పీస్ని ఇలా పై వైపునకి లోపల వైపున జాయిన్ చేసిన ఈ లైనింగ్ పీస్ని ఇలా లోపలికి ఇలా ఫోల్డ్ చేసేసుకొని చివరన ఒక కుట్టు వేసేసుకోవాలి. ఇలా ఇంతవరకు జాయిన్ చేసిన తర్వాత ఇప్పుడు మనం కాజాల్ బెల్ట్ని వేసుకోవాలి.
ఇప్పుడు ఈ పీస్ని ఎలా అయితే స్టిచ్ చేసామో ఫ్రంట్ పార్ట్ ఇదే విధంగా రెండో పార్ట్ని కూడా స్టిచ్ చేసుకోవాలి. ఇప్పుడు వచ్చేసి హ్యాండ్ పీస్ని తీసుకుందాము. హ్యాండ్ పీస్ వచ్చేసి దీనికి కొంచెం చిన్న పీస్ ఖర్చుకు తగ్గింది కదా, దీనికి ఆల్రెడీ నేను జాయింట్ చేసి పెట్టాను. ఇలా ఫస్ట్ ఈ రెండు వైపులా చిన్న పీస్లు ఇలా జాయింట్ చేసి మొత్తం ఈ బ్లౌజ్ పీస్ని కూడా కలిపి కుట్టు వేసుకున్న తర్వాత ఈ ఎక్స్ట్రా పీస్ని కట్ చేసుకోవచ్చు. ఇలా వేసుకున్న తర్వాత ఇప్పుడు బ్లౌజ్ పీస్లో హ్యాండ్ పీస్ రైట్ సైడ్, దీని పై వైపున హ్యాండ్ పీస్ వచ్చేలాగా, ఈ లైనింగ్ పీస్ వచ్చేలాగా పెట్టుకొని కుట్టు వేసుకోవాలి. ఇలా కుట్టు వేసుకున్న తర్వాత ఈ లైనింగ్ పీస్ని వరకు ఇలా పై వైపునకు తీసుకొని ఈ లైనింగ్ పీస్ పై వైపున ఒక కుట్టు వేసుకోవాలి. ఇలా ఇంతవరకు జాయింట్ చేసిన తర్వాత ఇప్పుడు ఈ లైనింగ్ పీస్ని లోపల వైపునకి ఫోల్డ్ చేసుకొని లైనింగ్ పీసు ఈ బ్లౌజ్ పీసు రెండూ కలిపేసి జాయింట్ చేసేసుకోవాలి. ఇది జాయింట్ చేసేటప్పుడు కూడా మనకి ఈ హ్యాండ్ పీస్ ఎక్కడ ముడత లేకుండా చూసుకొని జాయింట్ చేసుకోవాలి. ఇలా ఈ రెండు పీసుల్ని కలిపి కుట్టు వేసిన తర్వాత ఎక్స్ట్రా పీస్ని కట్ చేసుకోవాలి. ఇప్పుడు వచ్చేసి మనకి ఈ హ్యాండ్ ఇలా ప్రిపేర్ అయిపోయింది కదా, ఇప్పుడు ఈ హ్యాండ్ని ఎలా అయితే జాయిన్ చేసామో ఇదే విధంగా రెండో వైపున హ్యాండ్ని కూడా జాయిన్ చేసేసుకోవాలి. మనకి లైనింగ్ బ్లౌజ్ వచ్చేటప్పటికి ఇలా ఫోల్డ్ చేస్తే లోతు తీసిన పార్ట్ ఉంది కదా, ఇది రెండు ఇలా ఎదురెదురు రావాలి. ఇలా వచ్చింది అంటే మనకి ఈ రెండు హ్యాండ్స్ కరెక్ట్గా జాయిన్ చేసాము అని చెప్పి. ఇలా హ్యాండ్స్ని కూడా ప్రిపేర్ చేసుకున్న తర్వాత ఇప్పుడు బ్లౌజ్లో బ్యాక్ పార్ట్ తీసుకోవాలి. బ్యాక్ పార్ట్ తీసుకొని ఆల్రెడీ మనము స్టిచ్చింగ్ చేసి పెట్టుకున్నాం కదా ఫ్రంట్ పార్ట్ పీసులు, ఈ ఫ్రంట్ పార్ట్ పీసులని పెట్టేసి షోల్డర్ జాయిన్ చేసుకోవాలి. ఇలా రెండు పీసుల్ని కలిపేసి షోల్డర్స్ జాయిన్ చేసిన తర్వాత ఇప్పుడు హ్యాండ్స్ జాయిన్ చేసుకోవాలి. హ్యాండ్స్ జాయిన్ చేసేటప్పుడు మనకి ఈ బ్లౌజ్లో ఫ్రంట్ పార్ట్ వైపున ఈ హ్యాండ్ పీస్లో లోతు తీసిన పీస్ వచ్చేలా పెట్టుకొని హ్యాండ్స్ జాయిన్ చేసుకోవాలి. ఇలా హ్యాండ్ జాయిన్ చేసుకున్న తర్వాత ఇప్పుడు సైడ్స్ జాయిన్ చేసుకోవాలి. ఇది వచ్చేసి ఇలా జాయిన్ చేసుకున్న తర్వాత మనం హ్యాండ్స్కి ఖర్చుకు తగ్గింది అని చెప్పి ఎక్స్ట్రా జాయిన్ చేసాం కదా, ఎక్స్ట్రా జాయిన్ చేసిన తర్వాత కొంచెం పీస్ మిగిలిపోయింది. ఈ మిగిలిన పీస్ని మనం ఫస్ట్ కట్ చేసేసుకోవాలి. ఇలా ఈ ఎక్స్ట్రా పీస్ని కట్ చేసుకున్న తర్వాత ఇప్పుడు మనం సైడ్స్ జాయిన్ చేసేసుకోవాలి. సైడ్స్ జాయిన్ చేసుకోవడానికి ఫస్ట్ చివరన ఒక కుట్టు వేసుకోవాలి. ఇలా ఫస్ట్ చివరన ఒక కుట్టు వేసిన తర్వాత ఇప్పుడు మనం చెక్ చేసుకోవాలి. ఫస్ట్ హ్యాండ్ లూజ్ పెట్టుకున్నాం కదా, హ్యాండ్ చివరి లూజ్ దగ్గర ఒక మార్కింగ్ పెట్టేసుకోవాలి. హ్యాండ్ చివరి లూజ్ దగ్గర, అలానే ఈ ఆర్మ్ రౌండ్ దగ్గర
ఈ రౌండ్ దగ్గర లూజ్ ఎంత ఉందో చూసుకొని మార్కింగ్ పెట్టేసుకొని, అలానే ఈ చివరన ఎక్స్ట్రా ఖర్చు కోసం 2 ఇంచులు తీసుకున్నాం కదా, ఈ చివరన కూడా ఒకసారి చెక్ చేసుకొని మార్కింగ్ పెట్టుకొని ఇప్పుడు ఈ 3 డాట్స్ని కలిపి కుట్టు వేసేసుకోవాలి. ఇటువైపున ఎలా అయితే హ్యాండ్స్ సైడ్స్ జాయిన్ చేసామో ఇదే విధంగా రెండో వైపున హ్యాండ్ సైడ్స్ జాయిన్ చేసుకోవాలి. ఇలా రెండో వైపున కూడా హ్యాండ్స్ జాయిన్ చేసేసి సైడ్స్ జాయిన్ చేశాను. ఇలా ఇంతవరకు స్టిచ్ చేసిన తర్వాత ఇక నెక్ని స్టిచ్ చేసుకోవాలి. ఈ నెక్ని స్టిచ్ చేసుకోవడానికి ఒక ఇలా చిన్న చిన్న క్రాస్ పీసులు తీసుకొని అన్నీ జాయిన్ చేసేసుకొని ఇలా మొత్తం స్ట్రైట్ పీస్ లాగా ప్రిపేర్ చేసుకున్న తర్వాత ఇప్పుడు ఈ నెక్కి పై వైపున పెట్టి కుట్టు వేసేసుకోవాలి. ఇలా నెక్ పీస్ని జాయిన్ చేసిన తర్వాత ఈ రౌండ్ తిరిగే దగ్గర చిన్న టక్సులను పెట్టుకోవాలి. ఇలా టక్సులను పెట్టుకొని ఇప్పుడు ఈ ఎక్స్ట్రా జాయిన్ చేసిన ఈ పీస్ని ఇలా లోపల వైపునకి ఫోల్డ్ చేసి పై వైపున కుట్టు వేసుకోవాలి. ఇలా ఇంతవరకు ఈ నెక్ దగ్గర స్టిచ్ చేసిన తర్వాత ఈ లోపల వైపున వచ్చిన ఈ ఎక్స్ట్రా పీస్ని కట్ చేసేసుకొని ఈ పై వైపున ఈ పీస్ని ఫోల్డ్ చేసుకొని ఇలా హెమ్మింగ్ చేసేసుకుంటే సరిపోతుంది. ఇప్పుడు మనకి మొత్తం ఈ బోట్ నెక్ బ్లౌజ్ని స్టిచ్ చేయడం కంప్లీట్ అయిపోయింది. ఇలా బ్యాక్ పార్ట్లో బోట్ నెక్, ఫ్రంట్ పార్ట్లో నార్మల్ నెక్, డాట్స్ ఇలా షేప్ బెల్ట్ వచ్చేలాగా చాలా సింపుల్గా మనం ఈ బ్లౌజ్ని కట్ చేసుకొని స్టిచ్ చేసుకోవచ్చు. ఇలా మనకి మొత్తం ఈ బోట్ నెక్ బ్లౌజ్ని స్టిచ్ చేయడం కంప్లీట్ అయిపోయింది. ప్రిన్స్ కట్ బ్లౌజ్ వేసుకోవడం అంత ఇంట్రెస్ట్ లేదు అనుకున్న వాళ్ళకైతే ఇది సూపర్గా ఉంటుంది. ఫ్రంట్ పార్ట్లో నార్మల్ డాట్స్ వచ్చేసి షేప్ బెల్ట్, హుక్స్లు, కాజల్ బెల్ట్, నార్మల్ బ్లౌజ్ లానే వస్తుంది ఫ్రంట్ పార్ట్ మొత్తం. బ్యాక్ వచ్చేటప్పటికి బోట్ నెక్ వస్తుంది. ఇలా చాలా సింపుల్గా మనం ఈ బోట్ నెక్ బ్లౌజ్ని కట్ చేసుకొని స్టిచ్ చేసుకోవచ్చు. వీడియో నచ్చితే లైక్ చేయండి, అలానే మీ ఫ్రెండ్స్కి షేర్ చేయండి. ఇప్పటివరకు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నట్లయితే మన ముద్ర వీడియోస్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.